స్తోత్రం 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 హోసన్నా హోసన్నా ప్రైజ్ అండ్ వర్షిప్. ఆత్మ పరిశుద్ధాత్ముడా నాలో నివసించుము, జీవింపజేసే సత్యస్వరూపుడా నీతో నడిపించుము. నా ప్రాణ ఆత్మ శరీరమును యేసయ్య రాకకై సిద్ధపరచుము. నాలో నివసించుము, నీతో నడిపించుము. నాలో నివసించుము, నీతో నడిపించుము. పరిశుద్ధాత్మని స్వరం అనే టీవీ కార్యక్రమాన్ని వీక్షిస్తున్న మీ అందరికీ మన ప్రభు అయిన యేసుక్రీస్తు నామంలో వందనాలు తెలియజేసుకున్నాను. ఈ కార్యక్రమం మీ అందరికీ దీవెనకరంగా ఉందని నమ్ముచున్నాము. ఈ సమయంలో దైవజనులు చెప్పబోయే వాక్యం నిమిత్తం కొద్ది సమయం మనం ప్రార్థించుకుందాం. మహాపరిశుద్ధుడా, కృపగలిగిన యేసు దైవమానికి వందనాలు చెల్లించుకుంటున్నాము రాజా. ఈ యొక్క సమయంలో ప్రభా నీ దాసులు నిలవబడి మాట్లాడుచుండగా ఈ దాసుల్లో నాయన మీరుండి ప్రతి ఒక్కరితో మీరు మాట్లాడండి. ఈ వాక్యాన్ని ఎంతమంది అయితే వింటున్నారో ప్రభా ప్రతివాని హృదయాలు తాకబడ్డానికి సహాయము దయచేయండి. ప్రతివారి వాక్యం ద్వారా బలపరచబడ్డానికి సహాయము దయచేయండి. ఇగో నాయన ఎవరైతే ఏ సమస్యల్లో ఉన్నారో ప్రభా ఆ సమస్యల నుంచి విడుదల పొందుకోవడానికి సహాయము దయచేయండి. బలహీనులుగా ఉన్న బిడ్డల్ని మీరు బలపరచండి. ఇగో నాయన అలాగే ప్రభా ఈ యొక్క నెలలో ఎవరెవరైతే ఎగ్జామ్స్ రాయబోతున్నారో ప్రభా వారి ఎగ్జామ్స్లో మీరు తోడుగా ఉండండి. అద్భుత రీతిగా వారి హస్తాలు మీరు పట్టుకొని రాయించండి. నాయన ఇంటర్ 10th వాళ్ళు చదివే ఎగ్జామ్స్ రాసే బిడ్డలను మీరు జ్ఞాపకం చేసుకునండి ప్రభా. నీకు స్తోత్రములు నాయన. వారి నాయన ఇగో నాయన ఎన్నైతే నాయన వాళ్ళు ఆశిస్తున్నారో ప్రభా అట్టి రీతిగా చక్కని పర్సంటేజ్తో వారు పాస్ అవ్వడానికి సహాయం దయచేయండి. అలాగే ఈ వాక్యము కూడా ప్రతివానికి దీవెనకరంగా ఆశీర్వాదకరంగా మీరు ఉంచండి ప్రభా. నీ దాసుల్లో మీరుండి మాట్లాడండి. నీ దాసుని మీ సిలువ చాటును మరుగుపరచండి ప్రభా. నీకు స్తోత్రములు నాయన. అలాగే ప్రభా నీ దాసుని నూరంతల ఆత్మతో మీరు అభిషేకించండి. చక్కని ఆరోగ్యంతో మీరు నింపండి. కావలసిన శారీరక బలమును ఆత్మీయ బలమును మీ దాసునికి మరి అనుగ్రహించి ఈ కార్యక్రమం అంతట్లో కూడా మీరు తోడుగా ఉండమని యేసు నామములో అడుగుచున్నాము తండ్రి, ఆమేన్. ఈ యొక్క సమయంలో దైవజనులు పాస్టర్ ప్రకాష్ పాల్ గారు దేవుని వాక్యాన్ని అందించేదారు. అందరూ విని ఆత్మీయ మేలును పొందండి. క్రైస్తవులు ప్రభునందు ప్రియమైన దేవుని బిడ్డలకు ప్రభువైన యేసుక్రీస్తు నామములో మీ అందరికి కూడా శుభాలు తెలియజేస్తున్నాను. మరి ఈ సమయంలో పరిశుద్ధ గ్రంథముల నుండి కొద్ది సమయం దేవుని యొక్క వాక్య భాగాన్ని మనం ధ్యానం చేసుకుందాం. పరిశుద్ధ గ్రంథములో దేవుడి బిడ్డలారా, దావీదు యొక్క జీవితాన్ని మనం ఆలోచన చేసినట్లయితే ఈ వాక్యం వింటున్న మరి మన జీవితాలు ఎలా ఉన్నాయి, మన జీవితం ప్రారంభం ఎలా ఉంది, మన జీవితం ముగింపు ఎలా ఉండబోతుందో ఈరోజు మనం ఆలోచన చేయాలి. ప్రస్తుతం మన జీవితం ఎలా ఉంది? పరిశుద్ధ గ్రంథములో దేవుడి బిడ్డలారా, దావీదు యొక్క జీవితం ప్రారంభం చాలా ఆశీర్వాదకరంగా దీవెనకరంగా ఉంది. ఎందుకంటే పరిశుద్ధ గ్రంథముల నుండి కీర్తనల గ్రంథము 55వ కీర్తన భాగం 17వ వచన భాగంలో మనం చూసినట్లయితే, సాయంకాలమున ఉదయమున మధ్యాహ్నమున నేను ధ్యానించుచు మొరపెట్టుకొందును, ఆయన నా ప్రార్థన ఆలకించును. ఈ యొక్క కీర్తన భాగములో ఈ యొక్క వాక్యమును బట్టి దావీదు జీవితం ఎలా ఉందంటే, దావీదు గారు ఒక మంచి ప్రార్థనాపరుడిగా ఉన్నాడు. తను ఉదయం ప్రార్థన చేస్తున్నట్లు మనం చూస్తున్నాం, మధ్యాహ్నం ప్రార్థన చేస్తున్నట్లు మనం చూస్తున్నాం, సాయంకాల సమయంలో కూడా ప్రార్థన చేస్తున్నట్లు మనం చూస్తున్నాం. దావీదు జీవితం ప్రారంభ దినాలలో మనం గమనిస్తే ఒకటి ప్రార్థనాపరుడిగా ఉన్నాడు ఆయన. రెండవదిగా మనం చూసినట్లయితే దేవుడి బిడ్డలారా, పరిశుద్ధ గ్రంథములో దావీదు గారు దినమునకు 7 మార్లు దేవుణ్ణి స్తుతించే వ్యక్తిగా ఉన్నాడు. స్తుతించడం మాత్రమే కాదు, ఆయన దేవుణ్ణి ఆరాధించే ఆరాధికుడిగా మనకు కనబడుతున్నాడు. ఒకటి ప్రార్థనాపరుడిగా దావీదు జీవితంలో మనం చూస్తున్నాం. రెండవదిగా దేవుణ్ణి స్తుతించే వ్యక్తిగా, ఆరాధించే వ్యక్తిగా దావీదు గారు ఉన్నారు. ఈ వాక్యం వింటున్న నా ప్రియ సహోదరి సహోదరుడా, ప్రస్తుతం మన జీవితం ఎలా ఉంది? నువ్వు ప్రార్థన చేసే క్రైస్తవుడిగా ఉంటున్నావా? నువ్వు దేవుని స్తుతిస్తూ ఆరాధించే క్రైస్తవురాలుగా ఉంటున్నావా? ఒకసారి ఆలోచన చేయి. ప్రారంభ దినాలలో దావీదు వలె నీ జీవితం ఉందేమో. రక్షింపబడిన మొదటి దినాలలో అందరికంటే ముందుగా దేవుడి మందిరానికి వచ్చి ప్రార్థన చేసే వ్యక్తిగా నువ్వు ఉన్నావేమో.
ఇదిగో ప్రతి వారములో కూడా ఉపవాసం ఉండి కన్నీటి ప్రార్థన చేసే వ్యక్తిగా నువ్వు ఉన్నావేమో. మరి ప్రస్తుతం నీ జీవితం ఎలా ఉంది? ప్రార్థన చేసే వ్యక్తిగా నువ్వు ఉంటున్నావా? దేవుని స్తుతించి ఆరాధించే వ్యక్తిగా నువ్వు ఉంటున్నావా? లేకపోతే నీ ఆత్మీయ జీవితము పాడైపోయిందా? దావీదు జీవితం మనం చూస్తే ప్రారంభ దినాలలో తను ప్రార్థనాపరుడిగా ఉన్నాడు, దేవుణ్ణి స్తుతించే వ్యక్తిగా ఉన్నాడు, దేవుణ్ణి ఆరాధించే వ్యక్తిగా ఉన్నాడు. అంతేకాకుండా తన మామయ్య అయిన సౌలు రాజు, ఆ సౌలు రాజు దావీదుని చంపాలని చాలా ప్రయత్నాలు చేశాడు. చంపాలని చాలా ప్రయత్నములు చేసినప్పుడు కూడా దావీదు తన మామయ్య అయిన సౌలు రాజుని ఏం చేస్తున్నాడంటే దేవుని ప్రేమ చూపుతూనే ఉన్నాడండి. పరిశుద్ధ గ్రంథములో సమూయేలు రాసిన మొదటి గ్రంథము 24వ అధ్యాయములో 17వ వచనాన్ని చదువుకున్నట్లయితే సౌలు గారు దావీదుతో ఇట్లా, నేను యెహోవా నన్ను నీ చేతికి అప్పగింపగా నన్ను చంపక విడిచినందుకు ఈ దినమున నీవు నా అపకారమునకు ఉపకారము చేసిన వాడవై నా ఎడల నీకున్న ఉపకార బుద్ధిని వెల్లడి చేసితివి గనుక నీవు నాకంటే నీతిపరుడవు. సౌలు రాజు గారు దావీదు గురించి ఒక సాక్ష్యం ఇస్తున్నారు. ఎందుకంటే సౌలు చాలా సందర్భాల్లో దావీదుని చంపాలని, హాని చేయాలని చూశాడు, అపకారము చేస్తూనే ఉన్నాడు. అయినప్పుడు కూడా సౌలు పైన దావీదు ప్రేమను చూపాడండి. తనకి అపకారము చేయకుండా ఉపకారము చేస్తున్నాడు. కాబట్టి సౌలు గారు దావీదుని చూసి అంటున్నాడు కదా, నీవు నాకు ఉపకారము చేసిన వ్యక్తిగా ఉన్నావు, నా ఎడల నీకున్న ఉపకార బుద్ధిని బట్టి నేను సంతోషిస్తున్నాను, నీవు నాకంటే నీతిపరుడవు. దావీదు ఎలా ఉన్నాడండి? నీతిమంతుడిగా ఉన్నాడు. ఈరోజు మన జీవితం ఎలా ఉంది? నీతిమంతులుగా మనం ఉంటున్నామా? ప్రార్థనాపరులుగా మనం ఉంటున్నామా? దేవుణ్ణి స్తుతిస్తూ ఆయన మహింపరిచే బిడ్డలుగా ఉంటున్నామా? ఈరోజు మన జీవితం ఇలా ఉండాలి. దావీదు గురించి మనం చూస్తుంటే ఇదిగో సౌలు రాజు తెలియజేస్తున్నాడు, నువ్వు నాకంటే నీతిపరుడవు. కానీ ఈ దావీదు గారి జీవితం ప్రారంభ దినాల్లో ఇతని జీవితం ప్రారంభం చాలా సంతోషంగా, తన యొక్క జీవితం ఆశీర్వాదకరంగా ఉంది. కానీ తన జీవితంలో మనం చూస్తే దేవుడి బిడ్డలారా, తను మరి యొక్క బత్షెబా విషయంలో పాపంలో పడిపోయినట్లు మనం చూస్తున్నాం. చూడండి, పరిశుద్ధ గ్రంథములో ఇదే సమూయేలు రాసిన 2వ గ్రంథములో 11వ వచనము మొదటి వచ్చిన భాగాన్ని మనం చదువుకున్నట్లయితే, వసంతకాలమున రాజులు యుద్ధమునకు బయలుదేరు సమయమున దావీదు యోవాబును అతని వారిని ఇజ్రాయేలులందరినీ పంపగా వారు అమోనీలను సంహరించి రబ్బా పట్టణమును ముట్టడి వేసిరి. అయితే దావీదు యెరూషలేమునందు నిలిచెను. రాజులందరూ కూడా వసంతకాలమున వారు యుద్ధము చేయటానికి రాజులు వెళ్ళే సమయం. కానీ ఒక రాజుగా ఉన్న దావీదు తన యొక్క ప్రారంభ దినాలలో చాలా తన జీవితం ఆత్మీయంగా చూస్తే చాలా సంతోషకరంగా ఉంది. కానీ ఆ యొక్క వసంతకాలమున రాజులు యుద్ధం చేసే సమయంలో దావీదు మట్టుకు యుద్ధానికి వెళ్లకుండా ఒంటరిగా ఉన్నాడు. 2-3 వచనాలు మనం చదువుకున్నట్లయితే, ఒకానొక దినమున ప్రొద్దుగూకు వేళ దావీదు పడక మీద నుండి లేచి రాజనగరి మిద్ది మీద నడుచుచు పైనుండి చూచుచుండగా స్నానము చేయ ఒక స్త్రీ కనబడెను. ఆమె బహు సౌందర్యవతి ఉండేట చూచి దావీదు దాని సమాచారము తెలుసుకున్నట్టుకై ఒక దూతను పంపెను. అతడు వచ్చి ఆమె ఎలియాము కుమార్తెయు హితీయుడగు ఊరియాకు భార్యనైన బత్షెబా అని చెప్పాను. చూడండి దేవుడి బిడ్డలారా, ఒంటరిగా ఉన్నాడు. ఇదిగో దావీదైతే ఒంటరిగా ఉన్నాడేమో. మనం కూడా అనుకుంటాం, నేను ఒంటరిగా ఉన్నాను, నన్ను ఎవ్వరు చూడటం లేదులే, నేను ఒంటరిగా ఉండి చేస్తున్న తప్పులు కానీ పాపం కానీ నన్ను ఎవరు చూడటం లేదులే అని మనం అనుకోవచ్చు. కానీ దేవాతి దేవుడు, జమ్ము కలిగిన దేవుడు, ఆయన మనల్ని చూచుచున్న దేవుడు. ఆయనకి మరిగే ఉన్నది ఏదీ లేదు. మనం చేసే ప్రతి మంచి కార్యంలో ఆయన చూస్తాడు. మన మార్గం ఎలా ఉందో, మనము కూర్చునుట లేచుట ఆయనకు తెలుసు. ఇదిగో మనం ఏం చేస్తున్నామో సమస్తమునైన పరిశ్రమ చేస్తున్న దేవుడు అండి. మన క్రియలకి తగినట్లుగా ఆయన మనకి ఫలమును దయచేసే దేవుడు. దావీదు ఆ బత్షెబాని చూడటం మాత్రమే కాదు, ఇదిగో ఆమెతో కలిసి పాపం చేశాడు. ఆమెతో కలిసి పాపం చేసిన తర్వాత ఇదిగో ఆ స్త్రీ గర్భవతి, నేను గర్భవతినైతునని దావీదునకు వర్తమానము పంపగా బత్షెబా గర్భం ధరించింది.
ఇప్పుడు పెద్ద సమస్య వచ్చింది దావీదుకి. ఆమె గర్భం ధరించుకొని ఉన్నట్లయితే దావీదు ఏమనుకుంటున్నాడంటే, నేను చేసిన తప్పు, నేను చేసిన పాపం ఎవరికి తెలియదు, బత్షేబా భర్త అయిన ఉరియాకు కూడా తెలియదులే, నన్ను అందరూ నీతిమంతుడు అనుకుంటున్నారు, అందరూ కూడా నన్ను యథార్థవంతుడు అనుకుంటున్నారు, మంచి ప్రార్థనాపరుడు అనుకుంటున్నారని దావీదు సంతోషంగా ఆనందంగా జీవిస్తూ ఉన్నాడు. ఎప్పుడైతే బత్షేబా గర్భం ధరించిందని తెలుసుకోగానే దావీదు యొక్క గుండెల్లో రైళ్లు పరిగెత్తినట్లయింది. వెంటనే ఆయన ఒక మంచి ప్లాన్ వేశాడండి. దావీదుకున్న తెలివితేటలను బట్టి ఎంతో ఒక మంచి ప్లాన్ వేశాడు. ఇదిగో ఉరియాని పిలిపించాడు. ఉరియాని పిలిపించి అంటున్నాడు కదా, మనం చూసినట్లయితే ఇదే సమూయేలు రాసిన 2వ గ్రంథము 11వ అధ్యాయము 7వ వచనాన్ని మనం చదువుకున్నట్లయితే, ఉరియా దావీదు వద్దకు రాగా దావీదు యోవాబు యోగక్షేమమును జనుల యోగక్షేమమును యుద్ధ సమాచారమును అడిగాను. దావీదు అంటున్నాడు, అయ్యా ఉరియా, యోవాబు ఎలా ఉన్నాడు, మన ప్రజలు ఎలా ఉన్నారు, మరి అక్కడ యుద్ధం జరుగుతుంది కదా, అక్కడ పరిస్థితులు ఎలా ఉన్నాయని చెప్పి అడిగి తెలుసుకున్నాడు. తెలుసుకున్న తర్వాత దావీదు గారు అంటున్నాడు, ఇంటికి పోయి శ్రమ తీర్చుకొనమని ఉరియాకు సెలవీయగా. ఏమంటున్నాడండి దావీదు గారు, నువ్వు ప్రయాణం చేసి వచ్చావు, యుద్ధంలో నువ్వు ఎంత అలసిపోయి వచ్చావు కాబట్టి నీవు నీ ఇంటికి వెళ్ళమంటున్నాడు. నువ్వు నీ ఇంటికి వెళ్ళి కొంచెం రెస్ట్ తీసుకో. ఎంత ప్లాన్ వేస్తాడండి దావీదు. కానీ ఉరియా ఏమంటున్నాడు తెలుసా, రాజా నేను నా ఇంటికి వెళ్ళనంటున్నాడు. ఆ ఉరియా ఇచ్చిన సమాధానం ఏంటో తెలుసా, దావీదు గారేమో దావీదు అంటున్నాడు ఇంటికి పోయి శ్రమ తీర్చుకోనమని ఉరియాకు సెలవీయగా ఉరియా రాజనగరిలో నుండి బయలు వెళ్ళాను. అతని వెనుక రాజు పలహారము అతని ఎద్దుకు పంపించాను, కానీ ఉరియా తన ఇంటికి వెళ్ళక తన ఏలిన వాని సావుకులతో కూడా రాజనగరి ద్వారమున పండుకొనెను. రాజుగారేమో ఇంటికి వెళ్ళమంటే ఉరియా ఏం చేస్తాడు తెలుసా, తన ఇంటికి వెళ్ళకుండా ఆ రాజనగరి ద్వారము నుండే కాపలా కాస్తున్నాడండి. శత్రువులు ఎటు నుంచి వస్తారో, ఇదిగో దావీదు గారి ప్రాణము నేను కాపాడాలి, దావీదు గారి పైన ప్రేమను చూపుతూ రాజుగారి యొక్క క్షేమాన్ని కోరుకుంటూ ఉరియా ఎక్కడ ఉన్నాడో తెలుసా, ఆ రాజనగరంలోనే ఆ యొక్క కాపలా కాస్తూ ఉన్నాడు. ఆ విషయం దావీదుకి తెలిసింది. నేను ఉరియాని ఇంటికి వెళ్ళమని ఇంటికి వెళ్ళలేదే, ఇప్పుడు ఎలాగా అని చెప్పి ఏం చేస్తాడో తెలుసా, ఇదిగో ఒకవేళ ఉరియా ఇంటికి వెళ్ళినట్లయితే ఆ యొక్క దావీదు చేసిన తప్పు పాపం ఎక్కడ కూడా బయటపడేది కాదండి. ఎందుకంటే బత్షేబ ఆల్రెడీ గర్భం ధరించింది. దావీదు అనుకుంటున్నాడు నన్ను ఎవరు చూడడం లేదులే, నేను ఒక నీతిమంతుడిగా ఉన్నాను అనుకుంటున్నాడు. కానీ దేవుడి బిడ్డలారా, ఉరియా అయితే తన ఇంటికి వెళ్ళలే. దావీదు ఇంకా తెలివితో మరొక ప్లాన్ వేశాడు. ఏం ప్లాన్ వేశాడు తెలుసా, ఉరియా చేతికి ఒక ఉత్తరం రాసి ఇచ్చి పంపించే, ఇదిగో ఈ ఉత్తరం నువ్వు తీసుకుని వెళ్ళి యోవాబునికి ఇవ్వాలి, ఇది చాలా ప్రాముఖ్యమైన వార్త అని చెప్పి మరి ఉరియా చేతిలో ఒక ఉత్తరం రాసి పెట్టి పంపించాడండి. నిజం, ఇది చాలా ముఖ్యమైన సందేశమేమో అని చెప్పి ఉరియా ఏం చేశాడంటే పరుగులు ఆ ఉత్తరం తీసుకుని వెళ్ళి యోవాబునికి ఇవ్వటం జరిగింది. ఆ ఉత్తరంలో ఏం రాయబడి ఉందో తెలుసా, ఎలాగైనా సరే ఉరియాని చంపివేయాలి. చూడండి దేవుడి బిడ్డలారా, ఉరియా ఏమో దావీదు రాజు యొక్క క్షేమం కోరుకుంటూ ఆ రాజనగరంలో మరొక పిచ్చివాని వలె ఇదిగో అతను ఆ యొక్క రాజుగారి క్షేమాన్ని కోరుకుంటూ మరి ఆ యొక్క రాజనగరంలో కాపలా కాస్తూ ఉంటే, కానీ దావీదు చూడండి దేవుడి బిడ్డలారా, ఈ యొక్క ఉరియా విషయంలో చాలా తప్పు చేశాడు. ఆ ఉత్తరం తీసుకుని వెళ్ళి యోవాబునికి ఇచ్చాడు. మరి అలాగే దావీదు ఎలాగైతే చెప్పాడు ఆ ఉత్తరంలో, అదే రీతిగా ఉరియా చనిపోయాడండి. ఉరియా అక్కడ చనిపోయాడు. ఉరియా చనిపోయిన తర్వాత మనం చూసినట్లయితే ఇక దావీదు అనుకుంటున్నాడు, ఇక నేను చాలా నెమ్మది కలిగి ఉన్నాను. కానీ జీవం కలిగిన దేవుడు అంతటిని కూడా పరిశీలిస్తున్న దేవుడు ఇదిగో దావీదు దగ్గరికి నాతాను అను ప్రవక్తను పంపించాడు. సమూయేలు రాసిన 2వ గ్రంథము 12వ అధ్యాయంలో మొదటి వచ్చిన కాడ నుంచి మనం చదువుకుంటే, కావున యెహోవా నాతానును దావీదు నొద్దకు పంపాను. అతడు వచ్చి దావీదుతో ఇట్లనెను, ఒకానొక పట్టణమందు 2 మనుష్యులు ఉండిరి, ఒకడు ఐశ్వర్యవంతుడు, ఒకడు దరిద్రుడు. ఐశ్వర్యవంతునికి విస్తారమైన గొర్రెలను గొడ్లను కలిగి ఉండెను. అయితే ఆ దరిద్రునికి
తాను కొనుక్కొనిన ఒక చిన్న ఆడగొర్రె పిల్ల తప్ప ఏమీ లేకపోయాను. మరి వాడు దానిని పెంచుకొని చిన్నగా అది వాని యొద్దను వాని బిడ్డల యొద్దను ఉండి పెరిగి వాని చేతి ముద్దలు తినుచు వాని గిన్నెలోనిది త్రాగుచు వాని కౌగిట పడుకొనుచు వానికి కుమార్తె వలె ఉండెను. అట్లుండగా మార్గస్థుడొకడు ఐశ్వర్యవంతుని యొద్దకు వచ్చెను. మరి అతడు తన యొద్దకు వచ్చిన మార్గస్థుని ఆయత్తము చేటుకు తన గొర్రెలలో గాని గొడ్లలో గాని దేనిని ముట్టనొలక ఆ దరిద్రుని గొర్రె పిల్లను పట్టుకొని తన యొద్దకు వచ్చిన వానికి ఆయత్తము చేసెను. చూడండి దేవుడి బిడ్డలారా, ఆ నాతాను ప్రవక్త దావీదుతో మాట్లాడుచున్నాడు. అయ్యా, ఇక ఒక పట్టణంలో ఇద్దరు మనుషులు ఉన్నారు. ఒక వ్యక్తి ఏమో ఐశ్వర్యవంతుడు, ఒక వ్యక్తి ఏమో దరిద్రుడయ్యా. ఐశ్వర్యవంతునికి విస్తారమైన గొర్రెలు ఉన్నాయి, మరి అలాగే ఆ దరిద్రునికి ఒకే ఒక ఆడగొర్రె పిల్ల ఉందయ్యా. మరి దానిని బలవంతంగా దానిని ఇదిగో తీసుకున్నాడు. మరి ఏం చేయాలన్నప్పుడు దావీదు గారు రాజు స్థానంలో ఉన్నాడు కాబట్టి చక్కని తీర్పు తీరుస్తున్నాడు. ఏమనంటే చూడండి, దావీదు అంటున్నాడు, ఈ మాట విని ఆ మనుష్యుని మీద బహుగా కోపగించుకొని, యెహోవా జీవముతోడు నిశ్చయముగా ఈ కార్యము చేసిన వాడు మరణ పాత్రుడు. ఇదిగో వాడు కనిక్రము లేక ఈ కార్యము చేస్తున్న గనక ఆ గొర్రె పిల్లకు ప్రతిగా 4 గొర్రె పిల్లని ఇవ్వాలని నాతానుతో నేను ప్రవక్తతో అంటున్నాడు. అయ్యా, ఎవరైతే ఆడగొర్రెను తీసుకున్నాడో అగో అతను 4 గొర్రెలను ఇవ్వాలి. అతని పైన ఏ కనిక్రము లేకుండా అతడు మరణానికి పాత్రుడు అని చెప్పి ప్రవక్తతో తెలియజేస్తున్నాడు దావీదు. మంచి మాటలో చెప్పాడు. ఆ ప్రవక్త నాతాను అంటున్నాడు, అయ్యా, ఆ వ్యక్తి ఎవరో కాదయ్యా, ఆడగొర్రెను తీసుకున్న వ్యక్తి ఎవరో కాదు రాజా, నీవే ప్రభువా. నాతాను దావీదుని చూసి అంటున్నాడు, ఆ మనుష్యుడవు నీవే అని చెప్పగానే దావీదు కాలికి ఏం అర్థం కాల, తెలియని భయం, హృదయంలో వేదన, దుఃఖము, ఏం చేయాలో అర్థం కాలేదు. జీవము కలిగిన దేవుడు ప్రవక్త ద్వారా దావీదుని హెచ్చరించాడండి. హెచ్చరించినప్పుడు దావీదు చేసిన గొప్ప పని ఏదో తెలుసా? తాను వెంటనే పశ్చాత్తాపపడి ఉపవాసం ఉండి ప్రభు సన్నిధానంలో ప్రార్థన చేస్తున్నాడండి. ఇది గొప్ప విషయం దావీదులో. ఈరోజు మనం కూడా చాలా విషయాలు తప్పుపోయి ఉంటాం. మన ఆత్మీయ జీవితంలో మొదట్లో ఆసక్తిగా మనం ప్రార్థన చేసేవారముగా, ఉపవాసంలో ఉండి కన్నీరు కార్చేవారముగా, దేవుణ్ణి ఆరాధించేవారముగా, దేవుని మందిరముల సేవలో పరిచర్య చేసే బిడ్డలంగా ఉన్నావేమో. ప్రస్తుత దినాలలో మనం కూడా మన ఆత్మీయ జీవితం అనేది పాడైపోయిందేమో. మనం కూడా అనేక విషయాల్లో తప్పిపోతున్నామేమో. దైవ సేవకుల పైన మనం సొనుగుతూ గొనుగుతూ ఉంటున్నావేమో. లేకపోతే నువ్వు కూడా భయంకరమైన వ్యభిచారమైన పాపంలో పడద్రోయబడ్డావేమో. ఈరోజు పరిశుద్ధాత్మ దేవుడు ఆనాడు దావీదుని హెచ్చరించినట్లుగా ఇదిగో ఈరోజు ఈ లేఖనాల ద్వారా నిన్ను ఆయన హెచ్చరిస్తున్నాడు. పాపంలోనే ఉంటే ఆ పాపం వలన పట్టుకునిద్ది. ఆ పాపం వల్ల వచ్చే జీతమే మరణము. ఆ మరణమే 2వ మరణము. నిత్య నరకములోనికి మనం వెళ్ళవలసి వచ్చింది. అక్కడ అగ్ని ఆరదు, పురుగు చావుదు. దేవుడి బిడ్డలారా, ఈరోజు నువ్వు దావీదు వలె పశ్చాత్తాపపడితే, అయ్యా నేను పాపిని ప్రభువా, నా పాపం నేను ఒప్పుకొనిచున్నానయ్యా, నేను ఏ విషయంలో తప్పుపోయానో ప్రభువా, నన్ను నాయన దయతో క్షమించి ప్రభువా, నాకు పరిశుద్ధతను దయచేయి ప్రభువా, నేను కోల్పోయిన దానికంటే రెట్టింపు అభిషేకము చేత నన్ను నింపు ప్రభువా అని చెప్పి నువ్వు పశ్చాత్తాపపడి ప్రార్థన చేస్తే ప్రభు నిన్ను కనికరిస్తాడు. చూడండి దావీదు ఎంతగా పశ్చాత్తాపపడ్డాడో పరిశుద్ధ గ్రంథంలో మనం చూస్తే దేవుడి బిడ్డలారా 54వ కీర్తన భాగం 4వ వచనంలో మనం చూస్తే, నీకే విరోధముగా నేను పాపము చేసి ఉన్నాను, నీ దృష్టి ఎదుట నేను చెడుతనము చేసి ఉన్నాను. చూడండి దేవుడి బిడ్డలారా, దేవుడి సన్నిధానంలో దావీదు రాజు గారు పశ్చాత్తాపడుతున్నాడు. అయ్యా, నీకు విరోధంగా నేను పాపం చేశానయ్యా. ఇదిగో ప్రభువా, నీ దృష్టిలో నేను చెడుతనము చేసిన వాడినయ్యా. కాబట్టి అంటున్నాడు, నేను పాపంలో పుట్టిన వాడను, పాపంలోనే నా తల్లి నన్ను గర్భమున ధరించినయ్యా అంటున్నాడు కదా. నేను పవిత్రునగునట్లు ఈ సోపుతో నా పాపము పరిహరింపు అంటున్నాడు. ఏమమ్మ కంటేనో నేను తెల్లగానున్నట్లు నువ్వు నన్ను కడుగుము అంటున్నాడండి. ఈరోజు మనం కూడా ఇటువంటి ప్రార్థన చేయాలి. ప్రభువా, అయా నీ రక్తము చేత నన్ను కడగయ్యా, నాకు పరిశుద్ధతను దయచేయి ప్రభువా, నాలో ఉన్న సకల అపవిత్రతను తొలగించాయా. అయా నేను పవిత్రులగునట్లు నా పైన నీ కనికరము చూపు ప్రభువా అని చెప్పి ఈ రీతిగా ప్రార్థన చేసేవారంగా ఉండాలి. దావీదు ఉపవాసం అంటున్నాడు కదా, దేవా నా యందు శుద్ధ హృదయం కలగచేయి ప్రభువా అంటున్నాడు. నా అంతరంగములో స్థిరమైన మనస్సును దయచేయి ప్రభువా అంటున్నాడు. మనకి స్థిరమైన మనస్సు కావాలండి, శుద్ధ హృదయం మనకు కావాలి. ఎందుకంటే హృదయము అన్నిటికంటే మోసకరమైనదని వాక్యం తెలియజేస్తుంది.
హృదయము ఘోరమైన వ్యాధి కలదని వాక్యం మనకు తెలియజేస్తుంది. ఈరోజు మన హృదయము దేవుని ఎదుట ఎలా ఉంది? ఇగో దావీదు అంటున్నాడు, అయా నాకు శుద్ధ హృదయము దయచేయి, అయా నాకు ప్రభా స్థిరమైన మనస్సును దయచేయి ప్రభా, నీ సన్నిధిలో నుండి నన్ను త్రోసివేయకము ప్రభా, నీ పరిశుద్ధాత్మను నా ఎదుట నుండి తీసివేయకము ప్రభా అని చెప్పి దావీదు గారు పశ్చాత్తాపడి ప్రార్థన చేస్తున్నాడు. ఇక తన పాపాన్ని విడిచిపెట్టాడు. దేవుడు అతన్ని క్షమించాడు, దేవుడు అతనికి పరిశుద్ధతను ఇచ్చాడండి. కానీ దావీదు జీవితము ముగింపు ఎలా ఉందో తెలుసా? దావీదు జీవితము ప్రారంభం అయితే ఆశీర్వాదకరంగా ఉంది, ఆత్మీయంగా చాలా దేవుడు సంతోషించే రీతిగా ఉంది. తన ఆత్మీయ జీవితంలో మధ్యలో లోకములో పడిపోయినప్పుడు అతడు పశ్చాత్తాపడినప్పుడు దేవుడు అతను క్షమించాడు. కానీ దావీదు గారి ముగింపు ఎలా ఉందంటే చాలా ఘనంగా ఉందండి. దావీదు జీవిత ముగింపు దేవుడు సంతోషించే రీతిగా ఉంది. ఎందుకో తెలుసా? తన ముగింపు జీవితం ఎలా ఉందంటే పరిశుద్ధ గ్రంథంలో మనం చూస్తే దేవుడి బిడ్డలారా, రాజుల మొదటి గ్రంథము 15వ అధ్యాయము 4వ వచనాన్ని మనం చదువుకుంటే, దావీదు హితీయుడైన ఉరియా సంగతి ఎందు తప్ప తన జీవిత దినములన్నీ యెహోవా దృష్టికి యథార్థముగా నడుచుకొనొచ్చు, యెహోవా అతనికిచ్చిన ఆజ్ఞలలో దేని విషయమందునో తప్పిపోకుండెనో. దావీదు తన జీవితంలో ఎలా ఉన్నాడు? తన జీవితంలో అండి ఆ యొక్క హితీయుడైన ఉరియా భార్య విషయంలో, బత్షేబా విషయంలో తప్పితే తన జీవిత దినములన్నీ కూడా ఏ విషయంలో కూడా తను తప్పిపోలేదంట. ఏ విషయంలో కూడా తను పాపము చేయకుండా దేవుని దృష్టిలో ఎలా ఉన్నాడంటే యథార్థంగా ఉన్నాడంట. దేవుని నామానికి మహిమ కలుగును గాక. హల్లెలూయా. మనమైతే దేవుడి బిడ్డలారా పాపం చేస్తాం, తప్పులు చేస్తాం, మనం తప్పిపోతూ ఉంటాం, మళ్ళీ ప్రభు సన్నిధానంలో ఉపవాసం ఉండి ప్రార్థన చేస్తాం, మళ్ళీ మనం తప్పులు చేస్తూ ఉంటాం, మళ్ళీ పాపాలు చేస్తూ ఉంటాం, మళ్ళీ ప్రార్థన చేస్తూ ఉంటాం. కానీ దావీదు జీవితం అలా లేదు. తన ముగింపు ఎలా ఉందో తెలుసా? తన జీవిత కాలం అంతట్లో కూడా ఏ విషయంలో కూడా తప్పిపోలేదు. ఒకే ఒక బత్షేబ విషయంలో తప్పితే దేవుని దృష్టిలో ఎలా ఉన్నాడంటే యథార్థంగా ఉన్నాడంట. తన జీవితం ఎలా ఉందంటే ముగింపు యథార్థముగా నడుచుకుంటూ ఉన్నాడు. అంతేకాకుండా యెహోవా అతనికి ఇచ్చిన ఆజ్ఞలలో దేని విషయంలో తప్పిపోకుండా ఉన్నాడంట. ఈరోజు ఏ విషయాల్లో తప్పిపోయామో మన జీవితాలు సరి చేసుకోవాలి. దావీదు జీవితం ముగింపు ఎంత ఆశీర్వాదకరంగా ఉందో ఈరోజు మన జీవితం ముగింపు ఆశీర్వాదకరంగా ఉండాలి. ఎందుకంటే ఒక దినాన్ని మనందరం కూడా మరణించాలండి. నువ్వు ధనవంతుడు అయినా, నువ్వు ఐశ్వర్యవంతుడు అయినా, ఇదిగో నీకు ఆస్తిపాస్తులున్నా మరణం అనేది ఎవరికైనా వచ్చింది. మరణమా నా దగ్గరికి రావద్దన్నా వచ్చింది. ఒకరోజు మన జీవితం అనేది ముగించబడింది. కాబట్టి నా జీవితం ముగింపు ఎలా ఉండబోతుందని నువ్వు ఈరోజు ఒకసారి ఆలోచన చేయి. మన జీవితం ముగింపు అనేది భయంకరంగా ఉండకూడదు. మన జీవితం ముగింపు అనేది ఎలా ఉండాలంటే మన జీవితము దేవుని నామాన్ని మహింపరిచేదిగా ఉండాలండి. అందుకే దావీదు గారి జీవితం గురించి దేవుడు ఒక సాక్ష్యం ఇస్తున్నాడు. అపోస్తుల కార్యములో మనం చూస్తే దేవుడి బిడ్డలారా, ఇదిగో ఈ దావీదు నా ఇష్టానుసారుడు, నా ఉద్దేశములను కూడా నెరవేర్చిన వ్యక్తి. ఏం సాక్ష్యం ఇస్తున్నాడండి దేవాతి దేవుడు? సౌలు రాజేమో దావీదు గురించి నువ్వు నాకంటే నీతిపరుడు అని సాక్ష్యం ఇస్తే, జీవం కలిగిన దేవుడు దావీదు గురించి అంటున్నాడు ఇతడు నా ఇష్టానుసారుడు. దావీదు ఎలా ఉన్నాడు? దేవునికి ఇష్టడైపోయాడండి. అంతేకాకుండా ఇతడు నా ఉద్దేశములన్నీ నెరవేర్చే వ్యక్తి. ఈరోజు దావీదు ముగింపు ఎలా ఉందో మన ముగింపు అలా ఉండాలి. దేవుని దృష్టిలో మనము ఇష్టలుగా ఉండాలి, దేవుని ఉద్దేశములు నెరవేర్చే వారంగా ఉండాలి. అదే రీతిగా దేవుడి బిడ్డలారా, పరిశుద్ధ గ్రంథం మనం చూస్తే మరొక వ్యక్తి నేను మీకు జ్ఞాపకం చేసిన మాటలు ముగిస్తా. పౌలు గారు కనబడుతున్నాడు. అపోస్తులైన పౌలు గారి జీవితం మనం చూస్తే తన జీవితం ప్రారంభం ఎలా ఉందో తెలుసా? బహుభయంకరంగా ఉంది. తిమోతికి రాసిన మొదటి పత్రిక 1వ అధ్యాయము 12వ వచనాన్ని చూస్తే, పూర్వము దూషకుడును హింసకుడును హానికరుడునైన నన్ను. చూడండి దేవుడి బిడ్డలారా, పౌలు గారి జీవితం ప్రారంభ దినాలు ఎలా ఉందంటే అతడు ఒక దూషకుడిగా ఉన్నాడు. అతడు ఎలా ఉన్నాడంటే హింసకుడిగా ఉన్నాడు. అతడు ఎలా ఉన్నాడంటే హానికరుడిగా. అంటే దూషించడం అంటే, దూషకుడు అంటే ఒకటే, తన నోటి నుంచి దూషణ మాటలు, బూతులు తిట్టడం, ఇదిగో అసహ్యకరమైన మాటలు మాట్లాడటం, ప్రార్థించే వారిని కానీ ఇదిగో క్రైస్తవులను అతడు దూషించేవాడండి. ఈరోజు మరి ఈ వాక్యం వింటున్న నా ప్రియ సహోదరుడా సహోదరి, నువ్వు కూడా నీ యొక్క నోటి నుంచి ఇదిగో చాలా భయంకరమైన బూతులు మాట్లాడుతున్నావేమో, అసహ్యకరమైన మాటలు మాట్లాడుతున్నావేమో, దూషణ మాటలు మాట్లాడుతున్నావేమో. పౌలు గారి జీవితం ప్రారంభం కూడా అలాగే ఉంది.
అంతేకాకుండా హింసకుడు అంటే ఇతరులని హింసించేవాడు. అవసరమైతే అతడు ప్రార్థనాపరులను, క్రైస్తవులను హింసించి అవసరత వారిని చంపి, చూడండి దేవుడి బిడ్డలారా, అంతేకాకుండా హానికరుడు, వారికి హాని చేసే వ్యక్తిగా ఉన్నాడు. తన జీవితం ప్రారంభం అలా ఉంటే దేవాతి దేవుడు ఆ యొక్క పౌలుని దర్శించడం జరిగింది. సౌలుగా ఉన్నప్పుడు తాను కూడా అధికారముతో క్రైస్తవులను చంపాలి, ప్రార్థన చేసే వారిని చంపాలని తను ఆ యొక్క గుర్రము మీద వెళుతూ ఉంటే దేవుని సన్నిధి దమస్సు మార్గములు అతను దర్శించినప్పుడు దేవుడి బిడ్డలారా, దేవుడు అతన్ని దర్శించాడు. దేవుని స్వరం అతనికి వినపడింది. తన చూపును పోగొట్టుకున్నాడు. దేవుడు ఎప్పుడైతే అతనితో మాట్లాడాడో, జీవం కలిగిన దేవుడు ఎప్పుడైతే అతన్ని దర్శించాడో తన జీవితం మార్చబడిందండి. ఇదిగో అతడు ఎప్పుడైతే దేవుని కార్యాన్ని చూశాడో, తన కళ్ళు పోగొట్టుకున్నా ఇదిగో అతని కళ్ళు దేవుని కృపలో ఎప్పుడైతే తన చూపును పొందుకున్నాడో, వెంటనే చేసిన పని ఏంటంటే మారు మనసు పొందాడండి, బాప్తిజం పొందాడండి. బాప్తిజం పొందిన ఈ పౌలు ఎలా ఉన్నాడో తెలుసా? తన ముగింపు ఎలా ఉందంటే, ఇదిగో అప్పటి నుంచి దేవునికి సాక్షిగా నిలబడుతూ దేవుని పరిచర్య చేస్తూ ఇదిగో అతడు అనేకమైన సంఘాలను కట్టాడు, అనేక మంది శిష్యులను తయారు చేశాడు. ఇదిగో ప్రపంచంలోనే యేసుక్రీస్తు ప్రభువారి తర్వాత పౌలు గారు గొప్ప పరిచర్య సేవ చేశాడండి. తన ముగింపు ఎంత ఆశీర్వాదకరంగా ఉంది. చూడండి దేవుడి బిడ్డలారా, తను అంటున్నాడు కదా, నా మటుకైతే బ్రతుకుట క్రీస్తే, చావైనా అది నాకు లాభమే అంటున్నాడు పౌలు గారు. ప్రభు కొరకు నేను చనిపోతాను అంటున్నాడు. నా మటుకైతే బ్రతుకుట క్రీస్తే, చావైతే అది నాకు లాభం అంటున్నాడండి. కాబట్టి పౌలు ముగింపు చాలా ఆశీర్వాదకరంగా ఉంది. నేను గురి ఎద్దుకే పరిగెత్తుచున్నాను అంటున్నాడు. వెనుకున్న వాటిని మరిచి నాకు ముందున్న బహుమానం కొరకు నేను పరిగెత్తుచున్నాను అంటున్నాడు. ఈరోజు దావీదు ముగింపు ఎలా ఉందో అలా ఉండాలి మన ముగింపు. పౌలు గారి ముగింపు ఎలా ఉందో మన ముగింపు అలా ఉండాలి. కాబట్టి దేవుడి బిడ్డలారా, విన్న వాక్యాన్ని బట్టి ప్రార్థన చేసుకుందాం. ప్రభువా, దావీదు వలె, ఇదిగో పౌలు గారి వలె ప్రభువా, నా జీవితం ముగింపు నాయన నీ నామానికి మహింకరంగా ఉండాలి. ప్రభువా, ఏ విషయంలో తప్పిపోయానో ప్రభువా, ఏ విషయంలో తని నాయన నేను అవిధేరాలుగా ఉన్నానో నన్ను క్షమించయ్యా, నీ రక్తముతో కడుగు ప్రభువా, నా జీవితాన్ని సరిచే ప్రభువా అని చెప్పి విన్న వాక్యాన్ని బట్టి ఈ కొద్ది మాటలో పరిశుద్ధాత్మ దేవుడు మన వెనుకల్లో ఫలింపజేసి ఆయన రాకడ కొరకు మనల్ని సిద్ధపరిచిన గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. దేవుడి మహాపరిశుద్ధుడా తండ్రి, మా యేసయ్యాని స్తోత్రాలు ప్రభువా. విన్న వాక్యానుసారంగా ప్రభువా, దావీదు జీవితము నాయన ఇదిగో అతడు నీతిపరుడిగా ఉన్నాడు, ప్రార్థనాపరుడిగా ఉన్నాడు, నిన్ను ఆరాధించే వ్యక్తిగా ఉన్నాడు. అయా తన జీవిత కాలంలో బత్షేబ విషయంలో ఆయన తప్పుపోయినప్పుడు పశ్చాత్తాపపడ్డాడు, కన్నీరు కార్చాడు. అయా ప్రభు తన తప్పును తెలుసుకొని ప్రభు నాయన పశ్చాత్తాపపడినప్పుడు ప్రభు అతన్ని క్షమించావు, నీ కనికరమును చూపించావు నాయన. తన ముగింపు ఎంతో ఆశీర్వాదకరంగా ఉంది. తన జీవిత కాలంలో ఏ తప్పు ఏ పాపం చేయలేదయ్యా. అతడు ప్రభు నీకు ఇష్టడుగా ఉన్నాడు ప్రభు అని స్తోత్రాలు. యథార్థంగా నడుచుకున్నాడు నాయన. మేము కూడా ప్రభా నామకార్థమనే క్రైస్తవులుగా ఉండకూడదు అయా, నీ నామానికి మహిమ తెచ్చే బిడ్డలంగా, నీ ఉద్దేశం నెరవేర్చే వ్యక్తులంగా ప్రభా, దావీదు వలె ప్రభా నీ దృష్టిలో మేము ఇష్టలుగా ఉండే కృపను దయచేయి అయా. ప్రస్తుతం మా జీవితం ఎలా ఉందో నీకు తెలుసు, మమ్మల్ని క్షమించయ్యా, నీ రక్తముతో కడుగు ప్రభా. ఇదిగో తని నాయన మా ముగింపు నాయన నీకు మహిమార్థమై ఉండటానికి సహాయం చేయండి. అలాగే ప్రభా నీ స్తోత్రాలు. పౌలు గారు నాయన సౌలుగా ఉన్నప్పుడు నాయన తన ప్రారంభ జీవితంలో దూషకుడిగా ఉన్నాడు, హానికరుడిగా ఉన్నాడు నాయన. ఇదిగో ప్రభా తండ్రి హింసకుడిగా ఉన్నాడయ్యా. ఇదిగో కానీ ప్రభా అతడే ప్రభా నువ్వు దర్శించినప్పుడయ్యా అతడు మారు మనసు బాప్తిజం పొంది తన జీవితమే నీ కొరకు నాయన అర్పించాడయ్యా. తన జీవితకాలం అంతా నీ సేవ చేశాడు ప్రభా. తన ముగింపులు అంటున్నాడు, నా మటుకైతే బ్రతుకుడే క్రీస్తే, చావైనది నాకు లాభమే అంటున్నాడు. మంచి పోరాటము నేను పోరాడి తిని అంటున్నాడు ప్రభా. తండ్రి నాయన గురి ఎత్తుకే పరిగెత్తుచు అంటున్నాడు. మా ముగింపు కూడా అంత ఘనంగా ఉండే కృపను దయచే అయా. ఎవరైతే ప్రార్థనలోకి వేస్తున్నారో రోగులను దర్శించి స్వస్థపరచండి. పరీక్షల కొరకు నాయన సిద్ధపరిచిన బిడ్డలను, పరీక్షలు రాస్తున్న బిడ్డలకి మంచి ఆరోగ్యము జ్ఞానము నాయన, వారి పరీక్షలో మంచి మార్కులతో పాస్ అయ్యే కృపను భాగ్యము దయచేసి నీ దీవెన ఆశీర్వాదాలతో నింపండి అయ్యా. ఈ యొక్క తండ్రి ఈ యొక్క ప్రోగ్రాంకి సహకరిస్తున్న బిడ్డలను దీవించండి. అనేక మంది సహకారులు లేవనెత్తమని సమస్త ఘనత మహిమ ప్రభావాలు మీకు ఆరోపిస్తూ యేసు నామములో ప్రార్థించి వేడుకొంచున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. స్తోత్రం, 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 స్తోత్రం. హోసన్నా, హోసన్నా, ప్రైజ్ అండ్ వర్షిప్. ఆత్మ పరిశుద్ధాత్ముడా నాలో నివసించుము, జీవింపజేసే సత్యస్వరూపుడా నీతో నడిపించుము. నా ప్రాణ ఆత్మ శరీరమును
యేసయ్య రాకకై సిద్ధపరచుము. నాలో నివసించుము, నీతో నడిపే